สวัสดีค่ะ พลอยนิตาแฟมิลี่ รายงานตัวคือเก่าเด้อค่ะนะคะ เอฟซีน้องหล้า เอฟซีทั่วโลก เอฟซีทั่วไปนั่นล่ะเนาะนะคะ เอฟซีพี่พลอยนิตา เอฟซีที่อยู่ในนี่นะคะ ทุกๆคนนะคะ เอฟซีทุกคนนั่นแหละค่ะ พี่พลอยก็เลยงงๆอยู่ ตอนนี้ก็ยังงงๆอยู่ คือว่าคำว่า อีพากเหยียบยาง มันคืออีหยังเจ้า เอฟซีบอกให้พี่พลอยฟังแหน่ คำว่าอีพากเหยียบยาง มันคืออีหยังน้อ มันคือคำอีหยังนี่ พี่พลอยได้ยินมาโดนแล้วนะคะ คำนี้พี่พลอยได้ยินมาประมาณ 7 เดือนแล้ว ตั้งแต่น้องอยู่บ้านแพงพุ้นล่ะนะคะ ประมาณ 7 เดือน ประมาณ 7 เดือน 6 เดือน 7 เดือน ประมาณนี้เนาะ 7 เดือนกว่าๆ ประมาณนี้ คำว่าอีพากเหยียบยางมึง ว่าซั่นเด้ อีพากเหยียบยาง ว่าซั่นเด้ โอ้ย ก็เห็นมันด่ามา มันด่ามาประมาณ 7 เดือนแล้วค่ะ มันด่าลูกมัน มันด่าเมียมัน เมียมันก็ด่ามันคือกัน พี่พลอยก็เป็นตาหรือโตนซาดเนาะ คนแบบนี้เนาะ บ่มีวันเจริญ ข้อยเห็นนะ มันด่าอีพากเหยียบยาง เอ้ย ว่าแต่นี่ อีคำไหล เอ้ย ว่าแต่นี่ อีคำไหล อีคำล้วง อีพากเหยียบยาง มันด่าอยู่ส่ำนี้ล่ะ ประมาณคำนี้ล่ะ บ่มีหยังดีขึ้นเลย เอ๊ะ ข้อยก็ยังงึดอยู่ว่าคำว่าอีพากเหยียบยาง ข้อยก็ยังหาคำตอบบ่เจออยู่เด้ ข้อยก็ยังหาคำตอบบ่เจออยู่ที่มันด่ามา ข้อยก็งึดหลาย ที่มันด่ามาจัง แต่คำว่าที่ว่ามันด่าน้องหล้ามาทุกมื้อทุกมื้อนี่นะคะ เป็นจั่งใดแด่น้องหล้า งานก็เข้ามา เงินก็เข้ามา งานก็เข้ามาทุกอย่าง ไอ้โตบ่มีที่ยืนซ้ำ ไอ้คนที่มันด่าอีพากเหยียบยางน่ะ ผู้หญิงผู้ชายน่ะ ที่มันด่าอีโน่นอีนี่น่ะ จุดยืนบ่มี จุดยืนบ่มี ข้อยเห็นน่ะ จุดยืนบ่มีเลย ตอนนี้ก็บ่จักไปมุดหน้ามุดตาด่าหงึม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 อยู่ ทางวงเขาก็บ่เอาซ้ำ บ่มีใครก็เอาสักคนหนึ่งนะคะ ก็ได้ฟ้าวขอโตออกไปก่อนนะคะ ถึงบ่ขอโตออกเขาก็ไล่แต่เพิ่น บางคนก็ขอโตออกไป บางคนก็ขอโตไปว่า โอ๊ย กูบ่เอานำเลยเด้อนะคะ กูก็สิกลับมาด่าอีมันคือเก่า ว่าแต่เด็ก กูบ่เอานำแล้ว ว่าแต่เด็ก ที่ไหนได้ เขาก็บ่เอาคือกัน เขาก็บอกแล้วว่าเขาก็บ่เคยเห็นหน้าเห็นตาคือกัน แต่จะทักทายกันในโซเชียล เขาก็เว้าอยู่เนาะ บ่เคยเห็นหน้าเห็นตาคือกัน หน้าแตก ไอ้คำว่าไอ้พวกที่ว่าอีพากเนี่ย อีพากเหยียบยางเนี่ย หน้าแตก บ่มีจุดที่สิยืน เว้าออกมาได้จั่งใด เอ้ย เว้ากลับไปก็กลับมา กลับกอก เขาเรียกอะไร ลิ้นไม่มีกระดูกน่ะ นึกสิเว้าอีหยังก็เว้า เว้ากลับไปกลับมา เฮ้ย บ่อยากสิเว้า บ่อยากสิเว้าเอง หลงไปซื่อๆ ว่าซั่นเด้ มื้อนั้นหลงไปซื่อๆ หรอก มื้อวันที่ 22 น่ะ หลงเข้าไปซื่อๆ ดอก ว่าซั่นเด้ ผลสุดท้ายหลงเข้าไปแล้ว เขาก็ไล่ตะเพิดออกมา บอกว่าไอ้ว่าเรื่องเงินเรื่องทองแค่ 2,000 นี่ล่ะ บ่อยากสิเว้า หลงเข้าไปซื่อๆ หรอก วันที่ 22 น่ะนะ ว่าซั่นเด้ หลงไปซื่อๆ ดอก เว้าออกมาได้ว่าหลงไปซื่อๆ ว่าซั่นเด้ เอ้ย เนี่ยเขาเรียกคนลิ้นบ่มีกระดูกเนาะ เขาว่า เขาเรียกคุยลิ้นไม่มีกระดูก จะพูดอะไรก็พูดได้ แม้กระทั่งเมียตัวเองก็ด่า ลูกตัวเองก็ด่า อีพากเหยียบยางมึง ว่าซั่นเด้ ด่าเมียตัวเอง ด่าลูกตัวเอง อีพากเหยียบยางมึง ว่าซั่นเด้ ก็คำว่าอีเนาะ ก็เป็นผู้หญิงน่ะตัวเนาะ เออ ด่าแม่ ด่าเมีย ด่าลูกนั่นตัว คำว่าอีน่ะ เออ แปลกเนาะ อยากรู้คือกันว่าตัวเองออกมาจากตรงไหนเนาะนะคะ ออกมาจากตัวกระบอกไม้บ่นะคะ ก็อยากรู้จังว่าเจ้าออกมาจากกระโปรงไม้บ่ กระบอกไม้บ่นะคะ มิน่าล่ะ นิสัยถึงได้เป็นแบบนี้ กลับกลอก พูดจาป้อนปรี้ป้อน บ่มีไผก็เตือ เขาก็ถึงบ่เอานั่นตัวเนาะ เออ เขาก็ถึงบ่เอาตัว เดี๋ยวยังสิมีอีกนะคะ เดี๋ยวสิมีอีก เดี๋ยวสิมีอีกคนนึงก็สิมีอีกนะคะ แหมนะคะ นี่ก็คือกันนะคะ อย่าหวังเด้อนะคะ อย่าหวังเด้อนะคะ ว่าไปวุ่นวายกับเขาเกินไป เขาก็บ่เอา คนคนนั้นเขาบ่เอาไผอยู่แล้วนะคะ ถ้าบ่มีอีหยังนะ เอิ้นอีหยังนะ ถ้าบ่มีผลประโยชน์กับเขานะ เขาบ่เอาดอกนะคะ เขาบ่เอานะคะ เดี๋ยวก็โดนนะคะ โดนกันนะคะ โดนกันนะคะ โดนชิง แล้วก็เดี๋ยวจะหันมาด่าน้องคือเก่านะคะ จะหันมาด่านะน้องก็มาด่าให้ดีๆ นะคะ ถ้าด่าแบบบ่ดี ถ้าด่าแบบบ่ดี ที่ความเว้าที่บ่ถูกต้อง มันก็ม้วนเข้าโตเจ้า มันก็ด่าลูกเจ้า ด่าเมียเจ้า ด่าแม่เจ้า ด่าโตเจ้าเอง ถ้าเว้าดีๆ ก็บ่มีปัญหาดอก ถ้าเว้าบ่ดีก็ต้องเป็นทำนองนั้น ไอ้คนที่ด่าน้องเนี่ย กูงึดหลาย ด่ามา 7 เดือนแล้ว บ่เห็นจะดีขึ้นมาเลย มุดหัวอยู่น่ะ มุดอยู่นั่นน่ะ มุดอ่านอยู่นั่นน่ะ มุด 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 บ่เบิ่งอิหยังดอก มุด มุดอย่างเดียว เว้า พูดจาปิ้นป้อน กะล่อน กลับกลอก ลิ้นไม่มีกระดูกน่ะ พลิกไปพลิกมา เขาเรียกนกสองหัว เข้าใจบ่ นกสองหัว เออ บ่มีที่ไปแล้ว จักสิไปหยัง เฮ็ดหยังเลยน่ะ ตอนนี้เฮ็ดหยังน่ะ เออ ตอนนี้เฮ็ดหยังอยู่ ก็เที่ยวมาด่าคนอยู่คือเก่านั่นล่ะ ช่องผู้หญิงก็คือกัน ด่าคือเก่า เออ นะคะ ด่าตัวเอง ด่าแม่ตัวเองอยู่นั่นล่ะ ตอนนี้ก็ได้ แม่ตัวเองก็ด่า ตัวเองก็ด่า ด่าอยู่นั่นล่ะนะคะ เออ นะคะ อีนุ่น อีจิ๊บ อีจิ๊บ ว่าซั่นนี่ ด่าอีจิ๊บด้วย โอ้ย ตัวเองก็ถึงได้เป็นอยู่แบบนี้เนาะ ก็เพราะว่าด่ากับอีจิ๊บ อีจิ๊บนั่นล่ะ จิ๊บอิหยังบ่ฮู้เด้อนะคะ อีจิ๊บ ว่าซั่นนี่ โอ้ย ด่าออกมาจังหน้าจังตาเลยนะคะ ตัวเองถึงได้เป็นอยู่แบบนี้นะคะ เออ ทั้งไอ้ต่อมผู้ชายกัน อีภาคเหยียบยาง ว่าซั่น กับอีหยาด มันก็ด่าเมียมันอีภาคเหยียบยาง ด่าลูกมันอีภาคเหยียบยาง ด่าแม่มันอีภาคเหยียบยาง โอ้ย นะคะ ด่าผู้หญิงก็เท่ากับด่าแม่นั่นตั๊ว ด่าผู้หญิงน่ะ คำที่ด่าผู้หญิงน่ะ ก็เพศเดียวกับแม่นั่นตั๊ว เออ เมียก็เป็นผู้หญิง ลูกก็เป็นผู้หญิง แม่ก็เป็นผู้หญิง ด่า เที่ยวไปด่าน้อง น้องก็เป็นผู้หญิงเด้อ น้องก็เป็นผู้หญิงอะ มันก็ด่าคือหยังกับเพศแม่ตั๊ว ด่าน้องเขาอะ คือด่าเพศแม่นั่นล่ะ ว่าน้องเขาเป็นผู้หญิงเนาะ เออ น้องหล่าเขาไปเฮ็ดหยังหายนะคะ น้องหล่าเขาไปเฮ็ดหยังหายนะคะ แล้วก็เที่ยวเขามาป่วนตามช่องตามอิหยัง ว่าสารพัดที่จะมาป่วนว่าจังใดฮู้บ่ เออ น้อง คือมื้อนี้จะไม่ไปหาเหรอนะคะ วันนี้เราเป็นคนที่เท่าไหร่ จังซั่นจังซี่ โอ้ ปากมันเน่า ปากมันหนอนแท้ๆ ยังว่าอยู่นะ ก็ยังว่าอยู่ว่ามันด่าแม่มัน ก็ยังว่าเด้อ ผู้ชายคนนี้ยังว่า มันด่าแม่มัน มันว่าน้องหล่า มันก็ด่าว่าแม่มันนั่นตั๊ว ว่าแม่มัน ว่าลูกมัน ว่าเมียมันนั่นตั๊ว ไอ้พวกเนี่ยมันบ่มีตัวตนดอก ไอ้พวกที่ว่า ไอ้อิหยังนะ เอิ้นอิหยังนะ ไอ้พวกที่ไม่มีตัวตน ไอ้พวกที่กระจอกงอกง่อย ไอ้พวกที่ว่าแบบจับอิหยังนะ จับมาคีย์บอร์ดได้ก็เม่นๆๆๆ จังซี่น่ะ มันบ่ให้เห็นไอ้ยูเซอร์มันหรอก มันบ่ให้เห็นโปรไฟล์มัน มันบ่มี เออ ยูทูบมันก็บ่เล่น มันบ่กล้าเล่นหรอก เล่นบ่เป็น เล่นยูทูบมันก็เล่นบ่เป็น มันเพียงแต่ว่าจับโทรศัพท์มาได้ มันก็มาเม่นซื่อๆ นะคะ ไอ้คนคนเนี่ย จับโทรศัพท์มาได้ก็มาเม่น มาเม่น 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 เม่น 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 เม่นไป โปรไฟล์ก็บ่มีนะคะ สารพัดที่มันสิเว้า ไอ้พวกที่ว่าเราจักบ่มื้อๆ น่ะ มันกินข้าวบ่บุ ข้อยว่าไอ้พวกเนี่ย มันกินข้าวกินปลาบ่บุนะคะ มันสิด่าอย่างเดียว เออ นะคะ เดี๋ยวมื้อนี้กูจะเอาอิหยังมาด่ามันน้อนะคะ เดี๋ยวมื้อนี้กูสิหาอิหยังมาด่ามันน้อ เดี๋ยวกูเปิดคลิปก่อน แล้วกูสิเอาคลิปเนี่ยมาด่ามัน กะส่ำนั่นตั๊ว ข้าวปลามันก็บ่กิน จักมันกินมันอยู่ได้จังใดบุ ข้าวปลาก็บ่กิน มื้อๆ มันด่าแต่คนอย่างเดียว ด่าพ่อมัน เอ้ย บ่แม่น บ่แม่นด่าพ่อ ด่าแม่มัน ด่าเมียมัน ด่าลูกมันทุกๆ มื้อ ทุกมื้อ บ่จักว่าอิหยัง ข้อยก็บ่เข้าใจคือกัน ทั้งผู้หญิงผู้ชายนั่นล่ะ